কালিয়ায় বাজায় বাঁশি, ওই না কদম্ব তলায়। তাইর মামুর লগে ফাইনাল মাত মাতা লাগবো বা আল্লাহ। অখন টেকা পয়সা কিছু দে, আর নাইলে আমি যাইমু কিলা, ভাড়া উড়া আমার গেছে নাই। এই, তুমার মতো ভাঙা গাড়ি সব কইত্তে ম্যানেজ করে এগুলা, হ্যাঁ? ভাঙ্গা গাড়ি, ভাঙ্গা গাড়ি মারাইস না। ফস্তাইবায়, ফস্তাইবায়, মানিকর লাগি ফস্তাইবায়। তুই আমার মাইর কুটুম না আমার মইর কুটুম যে আমি ফস্তাইতাম? তোরে শয়তান, হ্যাঁ? আমার ফুড়ি না করছি বিয়া দিতাম নায়। এই, এই, অখন দৌড়াস কেনে বে? উবা, উবা, উবা। এই, এই, তোরে, এই, তোরে গোটালি ছুটাই দিতাম। এঙ্গা শয়তানর শয়তান, হ্যাঁ? আমার ফুড়ি বিয়া করি আইলি তো আইছে। আমার ফুড়ি নিলে তোর গিয়ে কয় টেকা দিতো পারবো, হ্যাঁ? আমার ফুড়িয়ে দিন দিন কত টেকা ইনকাম করে, গুলামর গুলাম। এ বারবার আইয়া আমারে টেকার লোভ দেখায়, হ্যাঁ? শয়তানর শয়তান। গালিয়া, তুই গালিয়া, সোনাউল্লা, তুই আমারে গালিয়া রে। দিস না তোর ফুড়ি। আমার কাম অইতো অইলো একজনর ফুড়ি আরকজনর গেছে নিয়া দেওয়া। আমি ইতা কিতা খারাপ করলাম নি? গালিয়া, এর লাগি আমার কিচ্ছু যায় না। যা, গালিয়া তুই। বন্ধু, কইরাম কিতা জানো নি? অউ যে তুমার এক চেহারা আর বডি, বাজারো তো সেলুন মেলুন আছে। আস্তা একবার গিয়া গ্লাসর সামনে চাইও চাই। দেখিও তুমার চেহারার অবস্থাটা কি। কেনে, কাইলও তো শেভ করলাম ভাই। শেভ করলে অইতো না, বয়সর দিকে চাইও। বিয়া শাদি কিতা করা লাগতো না। তুই উকিল আছস। দুই জানোয়ারে আমার টেকা খাইতে খাইতে আমারে উঠাই দিল। খালি তারা কইন্যা দেও, দেও, দেও। এক অইলো সইয়া মুন্সি, আর এক অইলো তুতামিয়া উকিল। হায় রে, যে দুই নাম কইছো, দুইগু তো খাওরা। কিতা করবায় তে অখন? তারা তো এখনো বাড়িত যায়। আমারে ইয়া কয়, অখন মিলাইতে পারে না, আমার বয়সর লগে মনে হয় মানষে কার ফুড়ি, মনে হয় অখন 17-18 বছরর ফুড়ি আমারে দিবো। না, ইটা তো ঠিক। তো আমার লগে মিলাইতে অইবো। এর লাগি তো কইরাম, বয়স না ঘটাইয়া, আর দেখো, তাই সঠিক কইন্যা তুকাইরা নি তুমার লাগি। তুকাইন যদি, এগু বিয়া করিলাও। তোর হালি অগু দিলা আমারে। না রে ভাই, ইগে মানতো না, এগু কলেজো লেখাপড়া করে। স্টাইল দেখছো নি এগু? স্টাইল তো বড় কথা না, বড় কথা স্টাইল আমি খরচ করতে পারতাম না রে। পারতায় না, তুমার ই যে বুড়া কুচকুচ চেহারা দেখিয়া কে চয়েসও করতো না। শরম দিলে রে বন্ধু, তুই নিজর মানুষই আমারে শরম দিলে। শরম নায় বন্ধু, আমি তো হাছা কথা আন কইরাম। মানুষ ইটা জানিয়া রাখিস একটা জিনিস কই। মানষর বয়সে মানুষ বুড়া অয়, চুল পাকে, দাড়ি পাকে, কিন্তু মন শরীর পাকে না। বুড়া যদি লেথর অই যায় কিনা নি, তো তার মনটা প্রেমিক থাকে। আরে ভাই, আমি তো চাই যদি আমরা বন্ধুত্বর মাঝে যদি আবার বাইরা বাইরা অইতাম পারি, তে তো আমরার সম্পর্কটা আরো গভীর থাকবো। তে ইগে মানতো না, ইগে যে চুলো কালার উলার দিয়া কলেজো যায়, কত সুন্দর সুন্দর ফুয়াইন দেখে, আর মানবো নি তুমার অউ চেহারা? ওই যে কপালো যা আছে, আছে ওই যে। এই, এই বেটা মালিক, এক এক করি 32 খান গাড়ি তুকাইয়া আনলাম, তোরে পাই না। তুই দেখি অউ গাড়িত আইয়া বওয়ার। এরে, বেটি এগু পাইছি, বুঝছত নি? অখন তুই কিতা করতে ক? তাইন বিয়া করতা, কিতা করতা আবার? এনু বিয়া করে না বা কতখান দেখাইলা? বেটি পাইছি। না বে, ফুড়ি পাইছি, ফুড়ি পাইছি। তো অতাউ তো। অখন যাওয়া লাগবো। তাইর মামুর লগে ফাইনাল মাত মাতা লাগবো বা আল্লাহ। অখন টেকা পয়সা কিছু দে, আর নাইলে আমি যাইমু কিলা, ভাড়া উড়া আমার গেছে নাই। হো, অখান, অউ বুঝি তুমি পেরেশান অইয়া তুকাইরায় নানি, হেরান অই গেছো নানি? অউ যে টেকা যে নিরায়, দান্দামি করিয়া, অতা ছাড়ো, ছাড়িয়া টেকা গুনতা যে নেও, অগুন কামো লাগাও। এগু বালা ফুড়ি দেখো, আর টেকা যা লাগে তুমি নেও। কতবার দেখাইছি, টেকা এ দিছে নি? কত টেকা দিল? অউ একবার কয় টেকা দিছে, দুইবার কয় টেকা দিছিল। অউ একবার দুইবার করি মানিব্যাগ খালি। দেখাই লাইছি। ইয়া মাবুদ, তুমরা উকিল জাতটা কি বেইমান? এ, অউ হুনো, কিওর উকিল জাত বেইমান? তোরে দেখাইছি না নি দেখি কর। আচ্ছা, দেখছি তো ঠিক আছে। তে তোর পছন্দ লাগে না, বা তোরে পছন্দ লাগে না, তে মাইনষে আমরার দোষ নি, উকিলর দোষ নি? দেখছো, মাতার মাইন, তারার উকিল সাব, নাই। তুতা একটু লাই লাই করতে পারো। তারার মাথা নাই। আমার বন্ধু, মানি ব্যাগটা আমিও দেখি দেই। দেখো। এখন তো টেকা যায় কই না ওনাতে। তারা, তারা। ওই তো, তার দিছলে খারাপ, এর লাগি উকিল অকলর দোষ নি? অখন কথা বুঝো, অখন কিতা আমার ভাঙ্গিয়া কও। ফুড়ি এগু পাইছি। ও বেটা মালিক। এই, আমি যাইগি, হই দেখ, জানোয়ার এগু আইছে। আর কয়গুর লগে মাতর, আমি বিকালে নিমু টেকা পয়সা। হকলটির লগে মাতে, পাইলি বা একখান, ওটার লাগি তো হেঙ্গা খান হতে পারে না। এই, যে ঘাটো যাই, ও ঘাটো তুই। তোর কুনু খাইয়া দাইয়া কাম নাই নি? কেনে? ও ভাই, গিয়া পড়িয়া মরস না রে। হে? তোমার কিতা জ্বলের নি? না কম অয় তোমার? কিতার লাগি? অইছে রে বাবা, ভাই, ফুত, বাবা, যাওগি তুমি। ভাই, হাজ্জে ইনো বেমার আন দিস না, যা। হাজ্জুয়ানির মলম তুই তোর লাগা, তুই তোর লাগা, এই যে স্টেশন ভরি যা। অইছে যা, হাজ্জে বেমার আন দিস না, যা। আরে তার, দেখো, তার ভুলে তার কম অই যায় গিয়া। আচ্ছা, হুনো, তুমরা উকিল অকলর ভিত্তি কেনে? কেনে? যার দিন ব্যবসা যার দিয়া করতায়, তে অত মাইর আর অত ই কেনে? আমি আইলাম আমার দরকারে। এই নকিতা। এ আইছে তার দরকারে, যার গিয়া আমার লগে মাতছে, মাত মাতছে, অসুবিধা কিতা? আমিও তো আমার দরকারে আইছি রে বা। আচ্ছা, ও তুমার কথা কিতা কও? আর কিতা রে বা মানিক, গেছলাম সোনাউল্লার বাড়ি, 2 কেজি মিষ্টি আমার অগুনতাও বিফলে গেল। তে অখন কিতা অইছে? কেনে কিতা অইছে? হিকান আর কইবার কাম নাই। মিষ্টি উষ্টি খাওয়াইলো, খাইলো, খাইয়া আমারে পরে কিতা কয় জানোস নি? কয় 2 দিন পরে জানার। মিষ্টি নিছলায় 2 কেজি, ইগুন কিতা বেটায় আবার তুমারে বেগো ভরি দিলাইতো আছিল নি? ইগুন তো নিছো বেটায় খাইতো, আপ্যায়ন তুমারেও করতো। এখন যেছায় তো ইখান খানি দানি বাদে কইবো বা 2 দিন জানাইমু, তুমারে লগালগ দিলাইতো নি ফুড়ি ওগু কান্দো তুলিয়া। এখন সমস্যাটা কুন জাগাত অইছে হুনি চাই? সমস্যা তান গেছে নায় তো, সমস্যা টেকার গেছে। মানে এর উদ্দেশ্য অইলো জানো নি? উদ্দেশ্য অইলো যে আরো দিন তাইন যাইতা, আরো 200 টেকা লাগবো, ওটাও একটা উদ্দেশ্য। তুমি এক কাম করো, মানিব্যাগ তো খালি কররায় কররায়, দেখো আতর মোবাইল ওগু বেচিয়া বেটারে ইল্লাও। আচ্ছা, কও চাইন, অখন তুমার লাগি কিতা করতাম পারি? ও বেটা মানিক, বুঝছস না নি? ও ফিরোজ আর রুমান বেটার এগু ফুড়ি খুব সুন্দর দে বাবা। মানে মাতো মাতি আইছলাম। মানে যাইতে অইলে বুঝছস না নি? খায় খরচ তো আছে গাড়ি ভাড়া। ও বা উকিল সাব, বিয়াটা যুদি কমপ্লিট অই যায়, তো টেকাটা আপনে পাইবা ঠিকই। নিজর পকেট থাকি থুড়া গাড়ি ভাড়া ওরা দেইন না নি? আল্লাহ মাবুদ, ইতা সবসময় থাকে না রে বাবা, বুঝছি তো, থাকে নি। খায় খরচ আছে না নিজর পকেটে? খরচ আছে, নিজর থাকে। খরচ আছে, ধান্দা নাই, ধান্দা নাই, তারা খরচ আছে। ও কথা অইলো। ও, রুমান বেটার ফুড়ি। অয়, রুমান বেটার ফুড়ি, ফিরোবাজারর। রুকিয়ার কথা কইরায়। অয়, ও রুকিয়ার কথা, ও তুই চিনস নাকি বেটা? আল্লাহ, ইগু তো তুমার তুতায় মাতে। তুতায় ইগু মাতছে। তুতার কথা আর মাতিস না, আমি জিনো গিয়া ফাড়া মারি, অনো গিয়া বাউয়ার ঢুকাই দে। আমি জিনো ফাড়া মারি, অনো বাউয়ার ঢুকাই দে। আমার কথা বুঝো, তুমি এক কাম করো। টেকাটা অখন দিও না রে বা। তারে টেকা দিয়া দিয়া তুমি কইন্যাও বাবা, বেটা, বেড়া লাগাইস না। মনোযোগ সহকারে হুনো। তুমি যে কুনু বিনিময়ে সোনাউল্লার ফুড়িরে ম্যানেজ করো, সোনাউল্লারে ম্যানেজ করো। আমার বাইরা ওগুরে ওগুরে কুনু কইন্যা দেখা লাগতো না। ঠিক আছে। হুনো, তুমি সোনাউল্লা ছাড়া কুনু যাইবা না, সোনাউল্লার লগে আটার লাগান দরকার। ঠিক আছে, আইজ থাকি আমি একবারে আটার লাগলাম। আর হুনো, যুদিও ফুড়িগু অই যায় আমার বন্ধুর লাগি, তে তুমারে বালা একটা পেমেন্ট দিমু। দিমু, দিমু। মাশাআল্লাহ, আল্লাহ তুমারে বাঁচাউক। আসলে তো দিল বালা রে, তুমার দিল বালা। আচ্ছা, যাও। তে আমি অখন যাই গিয়া। আরো তুতা মিয়া ঘটক আইলে, একটু সাইড দিও না, একবার, একবার। বাটপার, বাটপার। জানিলা, সারা গাঁও জানিলা। আচ্ছা, যাও তুমি, যাও, যাও, আমরা একমাত্র যাও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, যাও। এ দুনিয়ার আরো বড় বাটপার। ও যে টেকা খালি দিরা আইলা। খুঁজ লইয়া দেখো, যার নি ঠিক মতো কইন্যার বাড়ি। না হোটেলো বইয়া খাইয়া আবার তার বাড়িত যার। এরাও জানে, তারা আল্লাহ জানে। ও নব, এখান কথা কই রে বইন, তুই হুন। আমার বন্ধু মানিক যে হকল ড্রাইভার থাকি ইগু আলাদা। দয়াতে রুজি করে আর দয়াতে টেকা উড়ায়। ইগুর গেছে যদি তোরে বিয়াটা আমি দিলাইতাম পারি, তুই সুখী অই যিবে আজীবনর লাগি। আরে ধুর, কি ড্রাইভার ট্রাইভার বিয়ে করবো? আমার বর হবে শিক্ষিত, হ্যান্ডসাম, আমি এমন একটা ছেলেকে বিয়ে করবো। জেং টেং করিয়া লাভ নাই, ইলা মানিকর লাখান বেটা এগু পাইতায় নায়, হি দেশো ঘুরাইয়া। কেন, আনলে ভালো আনবা। ও মাই গো মাই, আবাদি এগুরে আনছি যে আমি ওখানো বেশি, আর আমি চাইছলাম কুনু মন্তে গোছাইলাই আমার বন্ধু ওগুরে, অখন দেখিয়ার বাট খারাপ। এই, তোমার মতো ভাঙা গাড়ি সব কইত্তে ম্যানেজ করে এগুলা, হ্যাঁ? বোন বিয়ে দিছে দেখা তোমার সাথে, তোমার মতো কি সব এই ভাঙা গাড়ি নিয়ে আসবে নাকি, হ্যাঁ? ভালো যদি ছেলে হয়, তাহলে এমন কোনো ভালো ছেলে হলে তারে আইনো বিয়ের জন্য। এই, ভাঙ্গা গাড়ি, ভাঙ্গা গাড়ি মারাইস না। খালি আমার হালি দেখিয়া কইয়া জারিলিছত। আর কুনু ফুড়ি অইতাতে ঠেকা মারি গাড়িলাম অনে অনো। ইরে আমার মরদ রে। এই, তুমার এসব ভাঙ্গা গাড়ি টাড়ি নিয়া যাও তো তুমি। এসব প্রস্তাব নিয়া আর আসবা না, আমি গেলাম। দেখায়নি, দেখায়নি, আবাদি ফুড়ির জেং দেখায়নি, বুঝাইতে পারলাম না, বুঝাইলে তো কাম লইলিলাম অনে মানিকর লাগি। উবা! এই উবা! উবা! আরে উবা, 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 উবা! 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 তুই ও বেটারে ফাটাস আর হউ বেটারে ফাটাস। আমার ফুড়ি বিয়া করিলাইতে। আমার কথা বুঝো। কিতা বুঝতাম? আমার কথা বুঝো। কিতা বুঝতাম? আমি, হ্যাঁ। আমি তাইরে ভালোবাসি। ভালোবাসো? ওই। আমার ফুড়িয়ে দিন কত টেকা রুজি করে? 10,000 রুজি করে, 8,000 রুজি করে, 5,000 রুজি করে, 3,000 রুজি করে, 2,000 রুজি করে। এই ফুড়ি আমার অইলো ব্যাংক, ব্যাংক। বালা, রুজি অইলে তো বালা, তুমার দামান্দে পাইলো। কিতা কইলে? দামান? আমার ব্যাংক ঠিক আছে, ফাটাইলাইমু ফিরছাল। ফাটাইলাইতায়, ফস্তাইবায়। ফস্তাইবায়, মানিকর লাগি ফস্তাইবায়। তুই আমার মাইর কুটুম না আমার মইর কুটুম যে আমি ফস্তাইতাম? এই ক, কিতার লাগি আমি ফস্তাইতাম? ফস্তাইতায় কেনে? কারণ 2 দিন পরে তাইর লগে আমার বিয়া অইবো, তাই আমার বউ অইবো, তুমি আমার হউর অইবায়। তে দামান্দর লাগি তুমি খাটতায় না নি? এর লাগি বুঝি তুই আমার গেছে সইয়া মুন্সিরে ফাটাস, অউ তুতা মিয়া ঘটকরে ফাটাস, অগুরে ফাটাস, অগুরে ফাটাস, তোর 14 গুষ্টি হকলটিরে ফাটাস। এই হুন, আমার কথাখান বালাটিকে কান পাতিয়া হুনিয়া রাখ। আমি আমার ফুড়িরে কুটিপতির গেছে বিয়া দিমু, তে আমার ফুড়িও টেকা দিবো, দামান্দেও আমারে টেকা দিবো। তোর লাখান বেটার গেছে আমার ফুড়ি বিয়া দিতাম নায়, মনো রাখিস। ই সুযোগ তুমার জীবনেও পাইতায় নায়। কেনে? মানিক যতদিন বাঁচিয়া থাকবো। কিতার লাগি? জি। কিতার লাগি? আমি যে কুনু বিনিময়ে, আমার কিতা টেকা কম নি? আছে নি? ড্রাইভারি করি, ড্রাইভারি। ড্রাইভারি করস? জি। কত টেকা বেতন পাস? যত টেকা পাই। তুই আস্তা মাসে পাস 6000 টেকা। 6000 টেকা? হ্যাঁ। আমার চুরির আছে আরো 20,000 টেকা। চুরির? জি। ও, অগুন দিয়া ফুটানি নি? আমার ফুড়িয়ে দিন কত রুজি করে জানোস নি? কত? 10,000। দিন। আমার লাভ। হ্যাঁ। আমার লাভ। তোর লাভ? তোর লাভ কি দে? আমার ফুড়িয়ে রুজি করে, তোর লাভ কিতা? ই একটা জিনিস বারবার বুঝানি যায় নি। কিতা? আমি যদি তাইর জামাই অই, তাই যদি রুজি করে টেকা পাইবা আমি না তুমি? অউ তো জেগাত আইছো। এর লাগি আমার ফুড়ি তুমার গেছে বিয়া দিতাম না। দিতায় নায়? না, না। দিতায় নায় তো? অবশ্যই না। ফুড়ি যদি আমার লগে যায় গিয়া? তাইর মাও যাইতো নায়, তাই যাইতো কিতা? আচ্ছা, যদি যায় গিয়া মনো করো। যাইতো নায়, আমার ফুড়ি তো। এই বিশ্বাস আমার আছে। আচ্ছা, তে আমি তুমার ফুড়ি নিয়া দেখাইও ছাড়মু। কিতা কইলে? দেখাইও ছাড়মু। দেখাইলিবে? জি, দেখাইও ছাড়মু। তে রে ফুয়া, তোরে আইজ, তোরে আইজ, তোরে আইজ দেখাইয়া ছাড়ি দিমু। হ্যাঁ? অত বড় সাহস দেখরায় নি বা? হিয়া হিয়া, আমি সুনাউল্লার ফুড়িরে বিয়া করিলাইতো চায়। সাহস তার কম নায়। হুনো, তুমরা তিনোগুরে কইরাম, খিয়াল করিও। যেছাতা অউক, মানিক তো আমার বন্ধু। ইগু এক বিপদো পড়তো আমি চাই না। না, না। যতটুক লাগে, আমরা তারে সাহায্য করা লাগবো। সুনাউল্লার ফুড়ি আনার লাগি জানে প্রাণে সাহায্য করা। বাইরে, বাইরে ওঠে। বাইরে দিলে এবার শুধু আমার বাইরে। কিতা অইছে, কিতা অইছে? মানিক ভাই? সুনাউল্লা মারিলিছে। হ্যাঁ? ও কিতা কও? সুনাউল্লা মারিলিছে। আমি গেছলাম তার বাড়িত। ও ভাই কই লুকাইয়া দেখিয়া আইমু। আনু পাইলিছে, কত পাইয়া দৌড়াইয়া আমারে ও বাড়ি আনি বাড়ি আইছে। তে এক কাম কর রে ভাই, অউ ফুড়িগুতারে ভুলি যা। আর ই ফুড়ির লাগি ই উকিলরে ই টেকা দিয়া নিজর জান খুয়াইয়া কুনু লাভ নাই, ভুলি যা। এত মাইর খাইছইন মানিক ভাই, ভুলতা কনি নি? তুই আমার দুখ বুঝছস রে ভাই, এগু তো বেইমান, গাদ্দার এগু গাদ্দার। দিলা আমার খরচর টেকা দিলা যেদিন গেছে। উচিত মাতিয়ার দে অতার লাগি। তে খাও, তে অলা মাইর খাও, খাইয়া ফতে ফতে অলা মরো। কোন মন জানে একটা কথা কই। টেকা যত লাগে, আমি মানিকে খরচ করমু। দরকার অয় মালিকর গাড়ি বেচিলিমু। কি কিতা কইবা? আর বেটার গাড়ি বেচিলিবো। তুই দেখি আন্তাজে কছ অয়। প্রেম এমন এক জিনিস, একবার করলে বুঝিলাইবা। এটা কথার কথা কইছি বে। গাড়ি বেচিলিমু নি এর লাগি আর বেটার। হ্যাঁ। কথার কথা কইছি। যত টেকা লাগে, তুমরা সুনাউল্লারে বুঝাইয়া আর তার ফুড়িরে দিয়া একটা গানর অ্যারেঞ্জমেন্ট করো। একটা গানর, বা তা তো বাউল না নি? একটা গানর অ্যারেঞ্জমেন্ট করো। একটা গানর অ্যারেঞ্জমেন্ট করলে অইবো কিতা জানো নি? অউ বায় গানর লগে গান শেষ অইবো, আর অউ বায় মানিকে কাপ মারি দিবো গিয়া। এত দিনে বুঝলাম রে, মাথাত যে আছে। ভাই, মাথাত আছে। ই বুদ্ধি আছিল, তে উকিল অকলরে টেকা দেওয়ার দরকার আছিল নি? চাইছলাম ভদ্রভাবে, সামাজিকভাবে। আর অইতো নায়, আর ভদ্র অইতো নায়, আমরা হকলটি লগে থাকবো। ও, শয়তানে যখন বুঝছে না, গার তেরা করছে, তে এবার তার লগে আমরাও গার তেরা করমু। একবারে তেরা। একমত। হ্যাঁ? পুরা একমত। গানর ব্যবস্থা করো। সম্মানিত এলাকাবাসী, আপনারা আমারে অনুরোধ করছইন দেখিয়া আমি আজকে আপনারার সামনে আমার মেয়েরে লইয়া গান গাওয়ার চেষ্টা করিয়ার। বালা অইতো পারে, আবার একটু ভুল ত্রুটি অইতো পারে। আপনারা ভুল ত্রুটি অইলে ক্ষমা করি দিবা। আমি আর আমার মেয়ে আপনারারে একটা গান হুনাইয়ার, আপনারা মনোযোগ দিয়া হুনউক্কা। শ্যামকালিয়া, শ্যামকালিয়ায় বাজায় বাঁশি, ওই না কদম্ব তলায়। শ্যামকালিয়ায় বাজায় বাঁশি, ওই না কদম্ব তলায়। আমারে দেখিলে শ্যামে ডাকে চোখের ইশারায়। আমারে দেখিলে শ্যামে ডাকে চোখের ইশারায়। শ্যামকালিয়ায় বাজায় বাঁশি, ওই না কদম্ব তলায়। শ্যামকালিয়ায় বাজায় বাঁশি, ওই না কদম্ব তলায়। চল গো সখী জল ভরিতে, ওই না সাধের যমুনায়। চল গো সখী জল ভরিতে, ওই না সাধের যমুনায়। শুনিয়া বাঁশির ধ্বনি পরাণ আমার ছটফটায়। শুনিয়া বাঁশির ধ্বনি পরাণ আমার ছটফটায়। শ্যামকালিয়ায় বাজায় বাঁশি, ওই না কদম্ব তলায়। শ্যামকালিয়ায় বাজায় বাঁশি, ওই না কদম্ব তলায়। কি জাদু তার বাঁশির সুরে বাজায় বাঁশি অবেলায়। কি জাদু তার বাঁশির সুরে বাজায় বাঁশি অবেলায়। অভাগিনীর আহার নিদ্রা কেড়ে নিল শ্যামকালায়। অভাগিনীর আহার নিদ্রা কেড়ে নিল শ্যামকালায়। শ্যামকালিয়ায় বাজায় বাঁশি, ওই না কদম্ব তলায়। শ্যামকালিয়ায় বাজায় বাঁশি, ওই না কদম্ব তলায়। নিশীথে নিদ্রায় আসে না, রজনী ভাবনায় যায়। নিশীথে নিদ্রায় আসে না, রজনী ভাবনায় যায়। না পাওয়ার বিরহের আগুন জ্বলে আমার কলিজায়। না পাওয়ার বিরহের আগুন জ্বলে আমার কলিজায়। শ্যামকালিয়ায় বাজায় বাঁশি, ওই না কদম্ব তলায়। শ্যামকালিয়ায় বাজায় বাঁশি, ওই না কদম্ব তলায়। রসিক সুজন দিয়াছি মন, সে বিনে প্রাণ রাখা দায়। রসিক সুজন দিয়াছি মন, সে বিনে প্রাণ রাখা দায়। আবু সুফিয়ান ফুলের মালা পরাইব তাহার গলায়। আবু সুফিয়ান ফুলের মালা পরাইব তাহার গলায়। শ্যামকালিয়ায় বাজায় বাঁশি, ওই না কদম্ব তলায়। আমারে দেখিলে শ্যামে ডাকে চোখের ইশারায়। আমারে দেখিলে শ্যামে ডাকে চোখের ইশারায়। শ্যামকালিয়ায় বাজায় বাঁশি, ওই না কদম্ব তলায়। শ্যামকালিয়ায় বাজায় বাঁশি, ওই না কদম্ব তলায়। শ্যামকালিয়ায় বাজায় বাঁশি, ওই না কদম্ব তলায়। আপনারা তো আমি এবং আমার মেয়ের গাওয়া গান হুনলা, ভালা লাগছে নি আপনারার? জি, জি, ভালা লাগছে, ভালা লাগছে, খুব ভালা লাগছে। আচ্ছা, ঠিক আছে। আপনাদেরকে এখানে গান গাওয়ানোর জন্য নিয়ে আসা এবং গান গাওয়ানোর পিছনে একটা উদ্দেশ্য আছে। কইলাও চাই কিতা উদ্দেশ্য? উদ্দেশ্যটা হচ্ছে, মানিক আপনার মেয়েকে অনেক ভালোবাসে। তার হাতে আপনি আপনার মেয়েকে তুলে দেবেন, এটা আমরা চাই। আমাদের সবার তরফ থেকে এটা আপনাদের কাছে, আপনার কাছে অনুরোধ। অসম্ভব! সোনাউল্লা মরি যাইবা, মানিকর গেছে সোনাউল্লার ফুড়ি দিত নায়। আব্বা, মানিকরে আমি ভালোবাসি, তারে আমার খুব ভাল লাগে। ইতা কিতা কস? অয়, অয়। তুই তো বেটি, তোর বাপরে জানে মারিয়া মনু গাঙ্গেদি ভাসাই দিছস। তুই যখন চারে, তে আর আমি কিতা করমু? তোর প্রিয় পাত্রর গেছে তোরে আমি তুলিয়া দিমু, এছাড়া তো আমার আর কুনু পথ নাই। তুই অইলে আমার একমাত্র বংশ। আমি আপনার কথায় অনেক খুশি হয়েছি, আপনি যে আমার কথাটা রেখেছেন। মানিক ভাই জিন্দাবাদ। মানিক ভাই জিন্দাবাদ। মানিক ভাই। বাঁচিয়া থাক বেটা, বাঁচিয়া থাক। তোর আশা পূর্ণ করছে। কইছিলাম না নি? ইটা কি আমরারে থইয়া বউলিয়া যাস একলা একলা? তুই তো এখনো গেছো না পিছনে। তা বুঝলাম না। বেটি পাইয়া ভুলি গেছো আমরারে নানি? বুঝছি না, তোমরা বন্ধু বন্ধুর জায়গা, তোমরা যাও, তোমরা এখন যাও। কিতা রে? গেছো না এখনো? আইও, যাও। মরোগি ভাই খাঞ্জাত পড়িয়া। মানুষ না নি, নো? সরি।